ఈ రోజు అనుకోకుండా మన బండికి ట్రక్కు తోలకం అనేది వచ్చింది. అన్ సీజన్ లో ఏ బండికైనా సరే ట్రక్కు ఉంటే చాలు ఏదో ఒక కిరాయి వస్తూనే ఉంటుంది. అలానే ఈ రోజు మన బండికి బునాదిలో వేసే రాయి లోడింగ్ అనేది వచ్చింది. ఈ రాయి లోడింగ్ ఒక ట్రిప్ వచ్చేసి దాదాపుగా 1500 రూపాయలు అనేది ఉంటుంది. వచ్చిన 1500లో రాళ్లు వేసిన వారికి 600, బండికి మాత్రం 900 అనేది తీసుకుంటాం. ఇలాంటి కిరాయిలు సంవత్సరానికి ఒక 50 నుంచి 60 ట్రిప్పులు అనేది వచ్చిన కిరాయిని వదలకుండా ₹1 అటో ఇటో మాట్లాడుకుని వెళ్తే మాత్రం కిరాయిలు ఎప్పుడు మన దగ్గరకే వస్తాయి. అలా ఫైనల్ గా లోడ్ అనేది వేసుకుని ఇంటికి అనేది బయలుదేరాము. ఎక్కువగా మా బండ్లు నడిచే రోడ్లు వచ్చేసి ఈ విధంగానే ఉంటాయి. వీడియో నచ్చితే లైక్ అండ్ షేర్ చేయడం మర్చిపోమాకండి.